విశాఖలో మత్తు మాఫియా రెచ్చిపోతుందా అంటే అవుననే చెప్పాలి. మద్యం గంజాయికి తోడు మత్తు మందుల విక్రయాలు పెద్ద దుమారమే రేపుతున్నాయి. తాజాగా నిషేధిత దగ్గు మందుల స్వాధీనం కలకలం రేపింది. ఉత్తరాఖండ్కి చెందిన బజాజ్ ఫార్ములేషన్స్ తయారు చేసిన రివి కోల్డ్ అండ్ కాఫ్ సిరప్స్ వాడకాన్ని ప్రభుత్వం నిషేధించడం, కేసు నమోదు చేయడం తెలిసిందే. వైద్యుని ప్రిస్క్రిప్షన్ లేకుండా కోల్డ్ కాఫ్ సిరప్స్ విక్రయించవద్దని డ్రగ్స్ ఇన్స్పెక్టర్లు ఎన్ని హెచ్చరికలు చేస్తున్నా మెడికల్ స్టోర్ నిర్వాహకులు లైట్ తీసుకుంటున్నారనే చెప్పాలి. 4 సంవత్సరాలలోపు పిల్లలకు ఈ సిరప్ వాడకాన్ని భారత ప్రభుత్వం నిషేధించింది. విశాఖపట్నం డ్రగ్స్ కంట్రోల్ విభాగం అధికారులు సుమారు 4.5 లక్షల విలువైన 5,900 రివికోల్డ్ సిరప్స్ ను మర్రిపాలెంలోని కిర్బీ లైఫ్ సైన్సెస్ మెడికల్ ఏజెన్సీలో విశాఖ డ్రగ్స్ ఇన్స్పెక్టర్ ఎం శ్రీనివాసరావు స్వాధీనం చేసుకున్నారు. ఈ సిరప్స్ లో క్లోరిఫెన్రమైన్ మలేట్, ఫెనైలెఫ్రిన్ హైడ్రోక్లోరైడ్ మిశ్రమం ఉంది. సిరప్స్ పై తప్పనిసరిగా ఉండవలసిన 4 ఏళ్ల లోపు పిల్లలకు వాడరాదు అని లేబుల్ పై ముద్రించకపోవడం గమనార్హం. ఈ నేపథ్యంలో డ్రగ్స్ అండ్ కాస్మెటిక్స్ చట్టం సెక్షన్ 26A ప్రకారం మందుల కంపెనీపై కేసు నమోదు చేశారు. అలాగే స్వాధీనం చేసుకున్న రివికోల్డ్ కాఫ్ సిరప్స్ ను కోర్టుకి అప్పగించబడతాయని డ్రగ్స్ ఇన్స్పెక్టర్ తెలిపారు. చాలా మెడికల్ స్టోర్స్ లో డాక్టర్ చీటీ లేకుండా దగ్గు మందులు విక్రయించడం మత్తుకి బానిస అయిన వారికి వరంగా మారిందని చెప్పాలి. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాలలో కలుషిత కాఫ్ సిరప్స్ వాడటం వలన ఇటీవల చోటు చేసుకున్న చిన్నారుల మరణాల నేపథ్యంలో అన్ని లైసెన్స్దారులకు నిషేధిత సిరప్ల విక్రయం చేస్తే చట్టపరమైన చర్యలు తీసుకుంటామని, వైద్యుని ప్రిస్క్రిప్షన్ లేకుండా ఏ పిల్లల కోల్డ్ కాఫ్ సిరప్ ను ఇవ్వవద్దని డ్రగ్స్ ఇన్స్పెక్టర్ హెచ్చరించారు. విశాఖలోని పలు ప్రాంతాల్లో మత్తుమందులు యథేచ్ఛగా విక్రయిస్తున్నా పట్టించుకున్న నాదుడే కరువయ్యాడు. ముఖ్యంగా యువత దగ్గు సిరప్లకు బానిసలుగా మారి కుటుంబ సభ్యులకు భారంగా మారుతున్నారు ారని ఆందోళన వ్యక్తమవుతోంది. నా పేరు పేర్ల భాస్కర్రావు అండి. స్మార్ట్ సిటీ కన్జ్యూమర్ ప్రొటెక్షన్ కౌన్సిల్ ఫౌండర్ సెక్రటరీ అండి. మొన్న రీసెంట్లీ ఇప్పుడు సిరప్ల మీద ఇప్పుడు చాలా కేసులు మెడికల్ స్టోర్లో రిజిస్టర్ అవుతున్నాయి. ఈ సిరప్ వల్ల ఈ మధ్యనే చాలా మందికి పిల్లలకి అనారోగ్య పరిస్థితులు ఏర్పడ్డాయి. ఈ సిరప్ని కేంద్ర ప్రభుత్వం మన బ్యాన్ చేసింది, కోర్టులో కూడా కేసులు నడుస్తున్నాయి. అయినా డాక్టర్లు ప్రిస్క్రిప్షన్స్ లేకుండా ఎవరు అడిగితే వాళ్ళకి ఈ సిరప్లు ఇవ్వడం వల్ల పిల్లలు అనారోగ్యం పాలవుతున్నారు. అంతేకాకుండా ఈ సిరప్ మీద కూడా కనీసం ఈ సిరప్ని ఈ వయసు నుంచి ఈ వయసు పిల్లలు వాడకూడదని చెప్పి వాళ్ళకి ఎక్కడ మెన్షన్ చేయలేదు. దానివల్ల ఒక వయసు తారతమ్యత లేకుండా ఈ పిల్లలకి అడిగిన దగ్గంటే చాలు అనేసరికి సిరప్ ఇవ్వడం వల్ల అనారోగ్యానికి పాలవుతున్నారు. ఈ మధ్యనే మర్రిపాలెంలో ఒక గోడౌన్లో రైడ్ చేయడం జరిగింది. డ్రగ్ ఇన్స్పెక్టర్ శ్రీనివాస్ గారు రైడ్ చేశారు. ఈ సిరప్ను బ్యాన్ చేశారు, పట్టుకుని సీజ్ చేశారు కూడాను. అయినా ఇక దీని మీద కోర్టులో కేసులు నడుస్తున్నాయి. దయచేసి ప్రజలందరూ కూడా ముఖ్యంగా గమనించాల్సింది ఏంటంటే, సిరప్లు వాడే ముందు ఆ సిరప్లు ఏ ఏజ్ వరకు వాడాలి, ఎక్స్పైర్ డేటు చూడాలి. డేట్ ఆఫ్ మ్యానుఫ్యాక్చరింగ్, డేట్ ఆఫ్ ఎక్స్పైరింగ్ డేటు, కంపెనీ పేరు, అవి ఉన్నాయో లేవో అన్నీ చూసుకోవాలి. అలాగే కంపెనీ అడ్రస్ కూడా ఉందో లేదో చూసుకొని అది డాక్టర్ అనుమతితో మాత్రమే ఈ పిల్లలకి వాడేటట్టుగా చేయమని కోరుతున్నాను. ఇలాంటి మందులు వాడేటప్పుడు ఏదో డాక్టర్ దగ్గరికి వెళ్తే మనకు ఒక 500 రూపాయలు ఫీజు వెళ్ళిపోతుంది, అక్కడ వరకు ఎందుకు, మెడికల్ స్టోర్కి వెళ్తే మనకి సిరప్ అంటే దగ్గు కంటే సిరప్ ఇచ్చేస్తారు కదా అనే ఆలోచన లేకుండా పిల్లలకి ఇది వాడడం వల్ల ఈ అనేక సమస్యలకు దారితీస్తుంది. ప్రజలందరూ అప్రమత్తంగా ఉండాలని మనస్ఫూర్తిగా ఉన్న స్మార్ట్ సిటీ కన్జ్యూమర్ ప్రొటెక్షన్ కౌన్సిల్ నుంచి నేను రిక్వెస్ట్ చేస్తున్నాను.